사랑하는 것뿐이구요. FC서울 항상 응원하겠습니다. 너무 신나는 분이 양해해 주셔서 너무 감사합니다. 우리 FC서울의 힘을 외쳐주시죠. FC서울의 힘을 외쳐주시죠. FC서울 화이팅! 액션! 자 이어서 주신 휴수에 함께 준비해 주시고요. 힘찬 시축을 하도록 하겠습니다. 휴수에 그리면 힘찬 해주시죠. 시축 시작합니다! 외발 외발 외발! 박수! 성공! 감사합니다. 저거 진심스러신 임맹무님 가능하겠습니다. 다시 한 번 큰 박수 부탁드립니다. 자 이어서 모진 차렷이 있겠습니다. 기성님 부부전 선수와 함께 박수 부탁드리겠습니다. 박수! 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 네, 우리 소원 함께 고맙습니다. 자, 다시 모진 측면신 2명분께 어깨 먹는 박수 부탁드리겠습니다. 박수! 박수! 거기가 어렵다고 하려고 합니다. 아니, 이거 바로 수수료? 아아앗! 아아앗! 아이, 나 더 접속드려나야겠다. 시축 시축 시간 됩니다! 홸발 홸발 홸발! 와우오오오오오오오오오오! 감사합니다. 감사합니다. 잘мент지, 심심시, 임경훈님. 전원님 고맙습니다. 다시 한번 큰 박수으로 닫습니다. 이어서 멋진 촬영이 전원님. 한글자막 by 한효정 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 한글자막 by 한글자막 by 한효정 한글자막 by 한효정